দেখো চাইন, বহুত বড় একটা সমস্যার মাঝে বুঝছইন ফাঁসিয়া, এখন তো চিক দিয়ার। এই যে চিল্লানি আমার খাই থাকো। বলে, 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 বুঝছইন, জুশর বাইরে উঠিয়া কইছিলাম, তোরে ছাড়ি দিতাম। দেখো চাইন, এখন তো মনে হয় সাফ ছাড়া অই গেছে। ওই আমি তো ছাড়ি দিছি, বিয়ানদাদর লাখান তো কইছি তো, তুই তালাক, তোর নানি তালাক, যারারে তালাক দিলাইছিলাম জমাইয়া। আর এই তালাকটা দিয়া এখন তো ফস্তাইয়ার কও চাইন। এই দিন এখন গুড়া কৃমি যেন দুগু তিনগু আছইন যেন আমার এখন ইগুন্তরে ডেইলি সকালে উয়াট উয়াট আগাও, মুতাও, খাবাও, ফসাও, ইগুন্তে ফে ফে করি কানুন বাড়াই বাড়াই দিন যাইতা এখন আবার কও চাইন। ই ভুলখান কেনে যে করলাম রে, হায় রে কপাল। দেখি চাইন, আমার ও ঠেমাগর মুখরে যদি ফটো পাই, তো একটা বুদ্ধি দিব, এগু বুদ্ধি তেরাত পালা আছে। বুঝছো, দেখি দেখি এক লাইন ব্যবস্থা করতে অইব। এরে ভাই, ওই, ওই, ওই। ভাই, ভাই, হুনছে, হুনছে, হুনছে। কিতা? কই আর তোর বাপ ইগু কানো? ও, বাড়িগ্রাম বাড়ি গেছে। বাড়িগ্রাম বাজারো গেছে না? ও, বাজারো গেছে। ইয়ার আর সমস্যা রে বেটা, কও চাইন। তোর বাপের বুঝি একটা দিন বাড়িত আইলে মিলে না, আর একটা ঝামেলার মাঝে বুঝছো তুই আছি। কি কি ফোন মারিছিস না কিতা? আচ্ছা, যাই হোক, ইয়ে অইছে গিয়া, এখন মানে গেছে কি না? ও, গেছে কি বাড়িগ্রাম বাড়ি? এখন তো বাড়িগ্রাম বলে পাইলে গেলে পাইমু। পাইতে পারো বাড়িগ্রাম। আচ্ছা, তে যাতে তুই। আচ্ছা। এখন বড় মহান একটা ঝামেলাত আছি বুঝছিস, তাহলে আমি তোকে কইছিলাম বাক্কা দরকার আছে। আচ্ছা, যাতে। আচ্ছা, আচ্ছা। আরে রে, চাইছে অইন্য বুঝছিস, ওলা পাগল বেটিগু আছে বুঝছিস, উপরে উঠি যায় ফাল মারি। আচ্ছা, না। এবার যাইস তুই জুয়ান বুয়া। বুঝতে অইব জিনিসটা। আর ইলেকশন যাতে। এখন তো বলবো একটা ঘটনায় ফাঁসি গেছি রে, কিতা যেন করা যায় এখন কইছে। কি গেমরে বুদ্ধি দিয়া, এই, এই, রমজান নি রে? ও, কিতা অইছে? ভাই, বর্তমানে বুঝছো নি, বড় একটা সমস্যাত আছি। ভাই, বহুত বড় একটা ভুল করছি বুঝছো নি, যে ভুলর কারণে আজকে দুইটা হুরুতার গুমুত সভা করতে অয় মোর। হুরুতার গুমুত সভা করতা, ইটা তো জামাই বউ মিলিয়াও করতা, দুইজনর হুরুতা, ইটা তো বালা কথা। তে তুমার বেটি কিতা অইছে? তুমি থাকতায় তুমার কামে কাজে, বেটি কানো? ভাবির কিতা শরীর উরীর খারাপ নি? হেই রে বলদ, হায় রে বলদ, ও বলদ, তুমরা তো খালি বয়রা, খালি বড় অইলায়, বুঝছো নি, এমনে খাইলায়, আর তাল গাছর লাখান মুঠো অইলায়। আহা, ভাবি বেটা থাকতো কিতা লাগি? ভাবি তো বুঝছো নি, যদি থাকতো, তাইলে তোরে গেছে এই দুখটা ইয়া কইলাম নি অনে। কিতা অইছে অত খালি নাচানাচি করতায়? সমস্যা কিতা অখান কও না, খুলিয়া কও। হায় রে ভাই, কইয়ার, তুই কইবার আগে তুই হাউলি শুরু করি দিছত, যে হাউলি শুরু করছত, বুঝা যায় আমার মাইতে কই, আচ্ছা রে ভাই, একটা বুদ্ধি শিখাই দে। ভাই, ভাই, এ বহুত বড় উচিত নি ঘটনা ঘটাইছি, যে ঘটনা ঘটানির কারণে হুরুতা গুমুত সভা করতে অয়। এই ঘটনাটা কিতা, ওরা জিকারও করলে না, খালি তুই তো চিল্লাই রে, ফাটা লাখান খালি। কিতা ঘটনা অইছে, শান্তিভরে কও, আমি সমাধান আছে তো, সব জিনিসর সমাধান আছে। আছে, আছে, সমাধান আছে, কিন্তু আমি কুনু সমাধান পাইয়ার না, বুঝছো নি, ওটা লাগি তোর দা লাগলাম আরে। কইয়ার না নি? এরে ও একটা বেজাল বুঝছো নি, ফাঁসিয়া কিক মারাত লাগিয়া বুঝছো নি, মারিছি বেটির নাকো বুঝছো নি, আর জুশে জুশে বুঝছো কইছি তালাক দিলাইছি বেটা, ছাড়িছি বেটি। আর যে কি ছাড়লাম রে ভাই, বুঝছো নি, এখন তো হুরুতা ইগুর কান্দনর জ্বালা রাইত নাই ঘুম, দিনও নাই খানি, এখন ইগুতার দাবা যাইলে ফুটকে করে ইয়া লইয়া যাওয়া লাগে। এখন কও চাইন নি, সমস্যাটার সমাধান গেলে কুন জাগাত মিলবো? তুই আমার একটা সমাধান দে চাইন। ইবা যুগিতা একবারে শেষ করিলিছো নি? আহা, ও তো গেলা উঠা, পুরা শেষ, ছাড়ি দিছি, ছাড়ি দিছি, জুশো উঠে ছাড়িছি বে। কি কাম করলায় রে ও, বেটি ছাড়ইন নি? আচ্ছা, ইটা মাত বাদ দে রে বা, তোর এখন বেটি ছাড়িছি, ঘটনা ঘটি গেছে, এখন এক্সিডেন্ট, এক্সিডেন্টর কুনু লাইসেন্স আছে নি? নাই, যেবলা মনে কয় এবলা অইবো এক্সিডেন্ট, এতে কুনু সমস্যা নাই। যেহেতু বুঝছো নি, এখন কালিওয়ান্ডি গায়ে বিকার উঠি দিয়া দেশবাসী এলাকার মাথা দানস্ত, আর যদি বেটিগু আনতে পারি না, তে আর দুবরি না নিচে দিয়ে যাইবো গিয়া, একটা ব্যবস্থা করি দে রে বা ভাই। ব্যবস্থা এগু আছে, কিতা ব্যবস্থা? কইলা, ও ফের দল্লি কো, শান্তি নাই মনো। হুরুতারও চিন্তাধারা, তুমি বেশি দেখিয়া টেনশনে রাখ অইয়া আছো। ওই দেখ না, সুসি অই গেছে, ক। আমার কাছে এক সমাধান আছে, তুমার বেটিরে হিল্লা দিতে লাগবো। দেখো, আমি এক জালো পড়িয়া মরিয়ার, হে স্যার আরেক জালো নিয়া আরেক বেড়াত নিয়া আমারে ফাঁসিয়ে মারতো। কও চাইন বা, বেটিন একবার লিল্লা দোকা দেইন নি, হে ইঙ্গা বয়রা, বয়রা খানোর রে। আমার বেটি কিতা লাগি লিল্লা দিতাম? লাত পানি নৌ পানি তলাই বেলাই দিমু। আহা, লিল্লা না, লিল্লা না, হিল্লা। তুমার যে বেড়া লাগছে, ই বেড়া যুদি সমাধান করতে চাও, তে আরেক বেটার লগে হিল্লা বিয়া দিতে লাগবো। মাত ইখান বালা করি বুঝছো নি? তুমার মগজো হামাইছে নি? ইস রে, মাইলিছে রে, মাইলিছে, উঙ্গা ডাকাইতো ডাকাইত, উঙ্গা বয়রার বয়রা, উঙ্গা ফেনস করা, ফেনস করা, উঙ্গা ডাকাইতো ডাকাইত, কিন্তু তোরে কইছিলাম বালা বুদ্ধি দিতে, ওই তো আমারে বালা বুদ্ধি দিলে নি। যেমনে মারমু ধরিয়া না, কান ফটি তারপর ডাকাত মাইলিমু। আমার বেটি আর বেটার লগে বিয়া দিতাম লাগে। দূর উঙ্গা কবিস কুনানোর। জান দে গিয়া খানতে গিয়া আইছে আরো বয়রা গুনানোর। তুমার ই বেটি লাগে নি? ওরে ভাই, লাগে তো, লাগে গতিকে তো তোরে চিল্লাই আর ইয়া। যদি লাগে, তে ই সিস্টেমো না গেলে আর তুমি কুনু সিস্টেমো পাইতায় না। আর যদি তুমি কুনু সিস্টেম বার করতায় পারো, তে তুমার যারে মনে ধরে জিগাইও, "ভাইরে জিগাইছলায়, বালা বুদ্ধি দিছি, এখন তুমি আরো আমারে 18টা মাতরায় না নি?" কুচ্ছু জানোস না, বুঝ নাই, কম বয়সো বিয়া করছত, কুচ্ছু বুঝোস না, বেটি ছাড়ছত, কিলা ছাড়ছত, না করছত জানোস না। যা তোর যেগুরে পাস ওগুরে জিগাই ইয়া করছিস, বালা বুদ্ধি দিছলাম, যা, যা ওর যা। যা তোর যেগুরে বালা লাগে, দূর, দূর, উঙ্গা বয়রা, বয়রা, আগুন কানোর দি। দেখো, তারে বালা বুদ্ধি এগু দিছলাম, কইলাম, কই এই তো। হে কই বুলে, আমার বেটি বুলে আর গেলে বিয়া দিতাম। তো নানার লগে বিয়া দিমু রে। উঙ্গা খবিস কুনানো, খরাপ কুনানো দে। উঠি এরে কই লিল্লা দিলাও, লিল্লা, হিল্লা বুলে। হে, উঙ্গা বয়রা কুনানো দে, বেটি নিতে আবার লিল্লা দিবার জিনিস নি ওটা। আর এক সমস্যা আমারে ফালাইতো চাইছিল গিয়ে। যাই থুড়া, বাজার থাকি গিয়া আই। ওই, কিতা? তুই কানো গেছলে? বিয়ানে বার অইলে আগুইয়া। কানো গেছলে? ও, আমি থুড়া কমরুবের বাড়ি গেছলাম। তো আউরি ঘুরে লাগে নি? ভাত চাত না খাইয়া যেনে বারইলে। ও, একটা হুনো। হ্যাঁ। ও, আইতে সময় কালু আন্টিরে পাইছিলাম। হ্যাঁ। তোমারে কিতালে খুঁজার। ই পাগলি কিলাই খুঁজায়? ও, আমারে আরে কইছে, তুমি কানো? আমি কইছি বাইরে গ্রাম তুমি। আচ্ছা, যা। আচ্ছা। ওবা যার মনে হয় না নি? ওবা যার, ওবা। আচ্ছা, পাইলে আমি জিগাইমু। আচ্ছা। হ্যাঁ। আল্লাহ। আসসালামু আলাইকুম, চাচা নি, কানো যাইতা? না, তো যাইতাম বাজারো। বুঝছত নি? আর তুই কান্তি কারে? গেছলাম কন্ট্রাক্ট ছড়াত। কিয় লাগি? ও সুপারির কুনু লাইন করতাম পারি নি। গতবার তো মনে করো ইনো ইবাদি লামানি গেছে না। ও, হনো বেচা লাগছে কন্ট্রাক্ট হনো ছড়াত? বেচা লাগছে। তো ইবার দেখি কইলাম তুই কুনু লাইন উন করতাম পারি নি বা তারা কুনু লাইন করলা নি। ও ব্যাপারেও জানাত গেছলাম। ও না, গতবার তো ওলা সুপারি লামাইতে দিছে না। ও তো কন্ট্রাক্ট ছড়াত বেচা লাগছে। ও। ওইলে গতবার তারা কামাইছইন, পয়সা কামাইছইন তারা। ও, তারা কামাইবাও। ইবার কিতা করবো, আবার দিলাইবো নি, ও কিন্তু রাতো। তো সিস্টেমে চলবো তারার। আচ্ছা, যা করলে দিলে বালা। আর কিতা খবর? আর ও তো আইয়ার না নি, হেরান অইয়া আইয়ার, বুঝছইন নি? আর ও তো কালু আন্টিরে পাইলো আমারে। ও, ওকে বুঝি মত তুকার। ও হুনুকা না, আমারে পাইয়া বেঙ্গল লাখান আনি ফাল্লার আর বাদ বাদ মাতের। কিতা কইতাম, বাদে জিগাইলাম আমি তারে। আমারে কইলো তার বউ ছাড়ি দিছে। ইয়া আল্লাহ, ইতা কইলো কিতা? ও তো ছাড়ি দিছে কয়। তো এখন কিতা করতো? ছাড়ি দিছো, এখন কিতা করতে? কর আমার বেটিগু কুনু সুরত আমারে গুদা আনিয়া দেও। তে সাথে বুঝাইলি না নি? আমি কইলাম তারে, এখন তে আমি তারে দিলাম আরি পদ্ধতি, বুলে যদি ছাড়ইন, কইলাম সাফ ছাড়া নি, কইলো অয় সাফ ছাড়া অই গেছে। কইলাম তে তো তোরে, তোর বেটি হিল্লা বিয়া দিতে লাগবো। দূর, দূর। তুই নখান তারে বুঝ দে নি। হেই, আজ কথা হিল্লা দিন নি। হেই, তা করে আন্দাজ করছি মানছি, বুঝুন না করি। বেটি ছাড়ার বাদে বেটি ছাড়া। ইগু তো এখন হিল্লা বিল্লা অইতো নায়। হে বেটি আবার আনতো নু, হে মরি যার, তার বেটি ইগু লাগবো। ও হুনো, তো তুই তার সমাধান দিলি নি? আমি তো তারে কইছি যেলা আগে ময় মুরব্বি যে সিস্টেমে চলছইন, ও সিস্টেম তারে বুঝাই এখন যুগ মডার্ন অইছে, মডার্ন। এখন আগর যুগ মানষে বুঝছইন কম। এখন মানষে পড়াশোনা করতা, মানুষ শিক্ষিত অইতরা। মানষে বুঝ অইতরা, ইটা জাত ভুল। এখন মানষে ইসলামিক লাইনে পড়িতরা, স্কুল লাইনে পড়িতরা, মানষে জ্ঞান বুদ্ধি অইছে মাথাত। বেটি ছাড়ার বাদে বেটি অয় না। বাবা, যা, ই কুনবা গেছে? এ আপনারে তুকার খালি, বুতু অইয়া তুকার। এখন তো মরে পাইলে তো মরে বেরিলিব। ও তো আমারে আইলে কর আপনার কথা জিগাই, আমি ওই যে পাইবে। এ যা কুয়ারি আপনি তারে বুঝ দিন জানি। আচ্ছা, আগে যা। আনতে তো কুনু আশা দিও না। এখন তুরা কই আর কন্ট্রাক্ট ছাড়া আনো। অন্য যদি গিয়া শঙ্কুং করি পাই, তা তো গুয়াহার বা কিতা কথা জিগাইতাম। এখন যদি গিয়া পাইলাই, যাইতাম না। যাই। যাই, দেখি কিতা অয়। যাই। ইয়া আল্লাহ। ও বলো গুয়ার। ইয়া আল্লাহ, আমি যাই। দেখলে বেরিয়ে লিব। ও বাড়ি বাই গিয়া হামাই। ও বাড়ি বাই গিয়া হামাই। ইয়া আল্লাহ। সে জানে, যে যাই। কি আর সমস্যা বা কও চাই। দেখো চাই, এমনে জ্বালায় লাদ পানি পানি। ইয়া আল্লাহ। ইয়া আল্লাহ। ও বলা গুজার। যা কোনো বই দই। তাতে বেরিব। তার বুয়া নিতাম। মারিলিছে বা, কও চাই, ই তো আর টেনশনে মাথা সাথা খারাপ অইছে। এ কানো রে? ইয়াল্লা, ইগু তো নামটাও ভুলি গেছি। এ বন্ধু, সগির আলী কানো? এ রে ভাই, আসাইলি বা ভাই, ইয়ো ভাই, ফট করি আয় রে বা। এ বা, ও, কালু আন্টি ভাই নি? ও রে বা ভাই, ফট করি আমার দরকার লাগে, ইয়ো ভাই। কিতা? কইয়ার তোর আব্বা কানো? না, বাবু তো আইছইন না, তাইন ভাই। এই ঠেমায় বুঝছত নি, যা চুন ভরি থইমু, একটা গুটি দে, কিল মারি বুঝছো, মগজ গুলা করে চুন বানাইবার লাগি দিমু। এখন তোর কথা একটা সমস্যা পড়ি গেছি। তোর বাপে কইতা দিনে রাইতে 24 ঘন্টা বাড়িত থাকে নি? না, ও গেছলা সকালে বারোই, আবু আইছইন না। ই মাইর দিছে রে, মাইর দিছে রে, মাইর দিছে। একটা সমস্যা আছে। আচ্ছা, তে যা, কি করো? আচ্ছা, আচ্ছা। বহুত বড় কথা আছে। না, ও, বুঝছি, রমজানর কথা মানতে অইবো, তুই বুঝতে না, যা, আবার হুরুমুরু রইছত। যাই, ওগুর কথা শুনলেও বালা। মারিলিছে রে। ও রমজান, রমজান রে, ও রমজান, ও রমজান রে। কিতা অইছে? হেরান অই গেছি তোরে তুকাইতে তুকাইতে। কিতা অইছে? হ্যাঁ, ভাইরে ভাই, হেদিন যে ভাইরে কইছিলে, ও তোর বুদ্ধি খান কামো লাগে রে বাবা, ইয়ার বুঝিস নি, আর আঙ্গা জান না আমার। আর ও যেন হেদিন তোরে বকাবকি করছে, তুই খারাপ পাইস না। আর তো ভাইরে বুঝত নি, একটা তো নাই ঘরো শান্তি, আরো তো আছে নুরুতা দুগুদিন ইগুন তোর জ্বালায় রাইত নাই ঘুম। এর তো বাকি বুঝত নি, গিয়ে খাইল যাই রে, পেটর সাইডে ফাড়া মারিয়া হুরুতা, আর বড় ফুয়া যে গো গিয়ে। ই বাদু বুঝতে বিষ বানাইবা লাগছে। আরে বা, তো এখন আমি কামো লাগাইবার, মোর কথা শেষ করি দিবে আয়। অখন বুঝছো নি বেটি কি জিনিস? আর যেতা মনে ধরো ওতা করলা বেটিন্তর লগে, ইতা ঠিক না। আচ্ছা, এখন যাওয়া লাগবো, মানুষ ইগু মিলানি লাগবো, ইগুরে কিছু পয়সাও দেওয়া লাগবো। ইতা মানুষ পাওয়া যায় না আজকাল, ইতা বহুত ঝামেলা। ওগুরে তুরা সামান্য পয়সা দিবা, দিয়া হুইল্লা ওখান দিয়া, আর তুমি তুমার আবার তুমার ঘরো লইয়া যাইবা। কিতা কইলে? মাই রে গো মাই, মাইলিছি, ডাকাইতে মাইলিছি। তার গেছে আইলাম আমি মজবুরিত পড়ি, আর হে একটু মজবুরির ফায়দা উঠাইন লাগি যার। হে বেটা, কুমক শুনা না, খরাপ বেটা গুনা না দে। আমি আমার অত সুন্দর বেটি করতাম, এগুলোকে হিবিয়া হিল্লা না চিল্লা কছে, নতাও দিতাম। আবার অত সুন্দর বউলোকে টেকা কান দিতাম বে। ইগি আবার ছাড়তেও নু লাগবো। তে ইতা যুদি মারস না, তে তুই বাদ দে রে বা। তোর যেন পারছন ওই করিস যা। ইয়াল্লা, যা। এখন কান্দে দিতে, কান্দে দিতে। না, তে তুই নু ইলা রাজি অছ না, আচ্ছা রে বা, মানু রে বা, খানো তোর মানু মিলা বুঝছো, ফট করি। মেসাবও লাগবো একজন, মেসাব। হায় রে, একটা ঝামেলাত বুঝছত নি। এখন কছাইনি বেটি ছাড়িছি না, মানে এক অপরাধ করলাম আরে। আর তো জীবনে কান মরলে আমার বেটি ছাড়তাম না। আচ্ছা, এক কাম কর, গুটা মিলা ফট করি যা, আয়, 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 ফট করি, ফট করি, শেষ। আয়। মেসাব লাগবো, মেসাবরে পয়সা দিতে লাগবো 4-5 হাজার টেকা। মেসাবে তো বিয়া সাইয়া পড়াইতা। বিয়া পড়াইতা নি মেসাবে? ও, সারা জীবন বুঝছো তুমি। সিঁড়িতে ফেলা বিয়া, তুই পারবে, তুই পারবে, এক কাম কর। তুই বিয়াখান পড়াই দে, তুই 5000 টেকা দি বাস করবা, বিয়াখান পড়াই দে, যা খালি। ইয়াল্লা। ও তো তারে পাইলিছি। এ রে, ওই ফোন দেবা। তোরা এক লাইনে বুঝছো নি, বিয়াখান করাই দি। মাতিস না, অনো তারে পাইছি। আমার বেটি কিন্তু খুনস না, এক লাইনে লিলি, বুঝছো নি? দিমু। বিয়াখান লাগান দেবা লাগিস না, বুঝছো নি? 5000 গুটা মেসাব রাখতে বাসাইস, তুই নিবে, তোরে 1 টেকা 200 দিমু, আয়। ও তারে পাইলিছি, আয়, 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 ফট করি আয়। এ, আমার এখন বুঝছো নি, এখন অবস্থা খারাপ। ও ভাইয়া, তুই কাম এগু আছে। ও গুনি। মাতিস না, তুই মাতিস না। কিতা? ভাইরে, মানুষ এগু বড় ফতুরো পড়ছে, বুঝছস নি? ও, হে বেটা পেরেশান অই গেছে। আর কুনু ভাই আমি দেখছি তোর লগে আগর এক সহ সম্পর্ক থাকায়, ও কই আর তোর গেছে যাইতাম, আর তোরে পাইলিছিও ভালা অইছে। কিতা আগে আরো ওলা করছিলেন? করছে না? তুমি মাতিও না। আচ্ছা। ও মাজর ইয়ো হিল্লা ওখান আরে, সেই আর তোমার লগে ইয়ো করিয়া, তার বেটার বেটিগু আবার তারে দিতাম। হে হুরু তার কষ্ট ইটা জারতো পারের না। ভাই, আমি তা বাদ দিলাইছি। আগে দেখছো তো, আমি চাইর পাঁচখান করিয়া, ইটা করা চলে খাস করি বিপদি। গতিকে ইটা বাদ দিলাইছি। আমি আর না ভাই, ইটা আমি পারতাম না ভাই, ইটা। মানুষগু খুব বিপদো। আর তুমি বাদ দিলাইছো, ইখান তা কইও না। ও জীবনর শেষ মনো করিয়া ও মানুষগুরে বাঁচাও। আর তোমার গেছে ইটা মাত লইয়া কুনুদিন আইতাম না। মানুষটার মুখ বায় চাও। আর ই বেটির যেন এ লগ ছাড়তো, ইলা সুন্দর বেটি, আমরা ই চাইর পাঁচ গাঁওত আমি দেখছি না। এরে রে বাবাই, তুরা দেখ রে বাবাই, তুই শেষ, তোর শেষ জীবন শেষ। পয়সা দিব, পয়সা দিব। পয়সা দিব। যেলা খুশ অয়, ওলা খুশ করবো। তোরে যেলা আরাম পাস, তুই যেলা খুশ অস, ওলা তোরে আরাম খান দিয়া দিমু আমি, তুই কষ্ট করি আমার জীবনর ঝুঁকিটা লইলা। আমার হুরুতার বরদাস্ত না। টেকা 5000 তোমারে দিব। ও অত বড় কামো টেকা 5000 নি? রমজান ভাই, ইতা তো আমি, ইতা বেকার আমি পারতাম না। ভাই রে, তুমি দেখ রে বাবা, ভাই। না, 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 আমার টেকা 15,000 লাগবো। ইয়া মাবুদ রে। অত পয়সা নুই গি, হে বেটা মিলাইতে পারে না। লাগবো, নাইলে অন্য বাত কও ভাই, আমি পারতাম না। ইয়াল্লা, ইয়াল্লা। আচ্ছা, হুনো, তুমি লাগে, বেটি আইলে তো তোমার সবতাও সমাধান অই যাইবো। সমাধান অইবো তো। হ্যাঁ? ও, কষি ওগু বেচিলাও। কষি ওগু বেচিলাও, টেকা 10,000 দিও, আর তুমি মাতিও না। ও টেকা 10,000 টেকা দিবা, এই মানুষটা একদম, একদম ভিতরে পড়ি গেছে। দেখ রে ভাই, বুঝলি, হুরুতা কিন্তু রুগী দিছে। টেকা কুনবেলা দেবা তে? ও তো বিকালে। বিকালে? বিকালে আসরর বাদে তুমি, তোমার অনো যাইমু। গিয়া তার বেটার লগে লইয়া গিয়া বেটিও আনিয়া তোমার বিয়া পড়াইবার আগে তোমার আতো পয়সা এগুন দিমু। আমার জিন্দেগি আমি বুঝি না বেটি লিল্লা জগা দিতে। ও শেষ পর্যন্ত তোর গেছে ভাই লিল্লা জগা দিয়া বেটি গুতা চাস খালি বুঝো তুই কিছু করিস না নিয়া। মারা ধরা করিস না রে ভাই। খালি তুই আমি তোর আস্তা রাইত বারে বন্ধ থাকমু। খালি সকালে ইবার বুঝো তুই আমি লিয়ে যাইমু। 12 ঘন্টা কমপ্লিট, 24 ঘন্টা কমপ্লিট ইবার ভাই লিয়ে যাইমু রে বা। ওই বার অত ভাড়া মার। তুমি আর খান্দা করিও না, খান্দা না। যাই বুঝমু, যাও। তে যা, তে যা। পয়সা বেলা দিবা তো? ওই, ওই, পয়সা যা, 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 যা। এরে মাইন্ডও করিস না, এরকম কালা ফাটাই, দেখতে বাবা কিলা কিলা লাগে, সুর গোড়া লাগে। হইয়া দে, হই। এগু তো তোমার ওদের দেখা যার বুঝো দি ওদের, ও খিত্তা আছে, এগু তো ওদের, ও ফুলদিন মাথায় ডাকাইতি করছিল, দেন কি গিয়ে দেন। ও বড়, বড় ওটা ডাকাইতি, ওটা ডাকাইছিল, ও ওগু সেম ওগুলা লাগে। আমি মোবাইলে দেখছি, বেশি আমি ওগু মনে কয় ওগু। এগু দিতাম না রে। এগু আগে বিএসএফ আছিল। হে? এগু আগে বিএসএফ ইয়া আছিল। বাবু, এগু দেখতে পুরা ডাকাইত, পুরো বস্ত ডাকাইত এগু। আমি নাই। যাই, আপদ ধরছে। বাইরে হুতুম দোয়ার লাগাইয়া। কই মাইলে কইতে পারিস না, তো যাই। কিতা রে, খান দিতে? না, আমিও কুমরুর বাড়ি যাইতাম, কতুরা। হ্যাঁ? তুমি সকালে গেলা বারো ইয়া, অত দূরং কে আইতি? আর মাতিস না। ও, খালু আন্টি বাড়িত গেছিল নি? ও, বাড়িত গিয়া খুঁজা, আর বিয়ানে একবার আইছে, ইয়া, তুরা কানে একবার আইয়া বারো ইয়া গেছে। তুই কিতা কইছস? আমি কইছি বাড়িত নাই, তুমি সকালে বারো ইয়া গেছো। আমার তো অতলাই দেরি অইছে, বুঝছত নি? হ্যাঁ। ও, আমি জানি কি বউ সারি ইচ্ছে, আমার বেরিবো। ও। আর তার দিকে আমি লুকাই গেছিলাম, ও, জি ও, ওই যেন গোবিন্দর বাড়িত। গোবিন্দর বাড়ি। ও, লুকাই গেছিলাম। এখন গেছে কি তো? গেছে কি? তে বাইতে, বাইতে, মাতিস না। হ্যাঁ, হ্যাঁ, এরে, হ্যাঁ। বাইতে, বাইতে। আমি না হুতুম দোয়ার লাগাইয়া। হ্যাঁ। আর যদি আর আয়, কইছে না, পাইছি না, বুঝছো তো? আচ্ছা, আচ্ছা। বিয়ান, বিয়ান দুইবার আইয়া আছে, না নি? দুইবার আইয়া আছে, বিয়ান। ইয়া আল্লাহ, মারিলি। কই ভাই, বাড়িতে। আচ্ছা, আচ্ছা। কোন বিপদে লাগবো নি? না যাইছেন, সারা রাইত তো হুরুতা কান্দিলা। এখন তো অই গেল, এখন সকাল দেখছেন বেটিগু আনি গিয়া। ইয়া আল্লাহ রে মাই, বলা আইছে, অন থেকে আমি খালি করি। মারি আইছে। ইগু তো আবো উঠিছে না রে। ও জসিম। জসিম রে। ও পাগলা জসিম। জসিম রে। এ ডাকাইত, ডাকাইত দিবি এখন বারো না, সুর গোলা গুঞ্জান, খালা উলা ফাটা গুঞ্জান, সেরা গুঞ্জান। ও জসিম, আল্লাহ, ই তো তোমার কালা উলা কি করতে পারত না রে ভাই। আমার বেটি গো কান্দর বেটা, গুটা একবার মুখখানটা দেখা রে বেটা, আমি কোনো ঘরো হামাইতাম দেখতে নি রে। ইয়ে বইরা, ইগু তো কোনো লড়াচড়াও নাই রে। ওই আমি বাদে ঘরো হামাই দিমু রে, আমার বউ গুটা বার করি দিলা কইছি। ওই কানো বেটা, পারস না কি? ওই, কিতা অইছে? কিতা লে বাড়ালে খালি গুঞ্জরস? ইয়া মাবুদ রে, দেখো চুরর মাগো বড় গলা, এর বাদে ফরানে মাঙ্গুন দুধার করলা। এই, দেম নে মারবু তা। তোরা ঘুমাইতে পারে তোর চিল্লা নিয়ে। আমার বউ গুটা নে বাতাইছি রে বাচ্চা, তো কাইল তো পুরা কইলে তো বুঝছো, কাইল করে দিলাম, তখন তো অই গেছে। এখন দিন অই গেছে ভাই, আমার বেটি গুটা দিলা। ওই, কিওর বউ? কিতা মাতস? দম লাগ, আমি আইয়া। ইয়া আল্লাহ। দম লাগ। ইয়া, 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 মাবুদ রে, এই কিওর বউ? তোর কিওর বউ? এই ইনকা ফাটার ফাটা সেট মারি দুই টিমা কইলি মুই বুঝছো নি, লাল ঘরো তাই মুখে বুঝছো নি। ও, এখন যে তুই যে কিতা মাতস, ইনকা বয়রা গুলান দে, আমার বউ যেন তোর লাগি যে বুঝছো নি, লিল্লা বিয়া দিছিলাম যে। এখন লিল্লাই নি, এখন খাইয়া চিল্লাই রে লিতি বড় গুলাই। লগে রমজান ভাই একলা রে ফাটা, লগে রমজান ভাই একলা টেকা 10,000 দিছি রে, এখন তুই ব্লকস কিতা লাগে? ওই লিল্লা কিওর বে? কিওর বউ মারাস বড়া? কিওর, কিতা বউ মারাস? ইয়া মাবুদ রে, এই তো মনে কয়, আইজ মনে কয় মার্ডার করাইলিছে। হে উড়ে আমাকে বেহুশ গুল্লি কারা। আস্তা ঘুম থাকি বেহুশ উঠি আইছত না, ফুসে উঠি আইছত। আমি যেখান ভাবছিলাম তো মনে কয় ওখান অই গেছে। হে বেটা, তোরে না কইলাম আমার বেটি গুটা খালি, তোর খালি চিল্লা বিয়া। ইটা নামও ভাই না, ইতার গেছে লিল্লা দেন দিলাম, এখন কস কি, কিওর বউ রে ভাই? ও কিতা লিল্লা বিল্লা মারাস বড়া? আমি তো বিয়া করলাম। চিন্তা হুরুতা রে ভাই, ইগু কিতা করতে বেটি, ইগু বুড়া ইগু। কানার হুরুতা, কিতা কস? ইয়া মাবুদ, শেষ। ইগে মনে কয় কিডনি ডাউন করে দিচ্ছে, বেইমানে। ওই, কিতা মাতে বেইমানে, আমি আর তাই কি করতাম? ও বাবা, ও বাবা, ও বাবা, কিওর বউ? ইয়া আল্লাহ, ইয়া আল্লাহ, আর তো বাঁচতাম চাই না, উঠি দিতাম চাই। দুনিয়াত অত বড় বড় বেইমান অকল আবো আছইন নি রে, এমগা বয়রা কালা বাটা রে। মারি লাইছে, কিওর বেইমান আমি? আমার বেটি তার লগে বিয়া দিলাম বা দিলাম তো দিলাম, এখন কয় বুঝলে টেকা 10,000 নিল, ওগা চুরর চুরে কিনা না, ডাইনিং হুন, আমি কই, আমি কই, আমি কই, হুন, হুন। আগে ইতা চাইর পাঁচখান করছলাম, ওলা দিলাইছি। এখন আর তোর পাইতে অইছে না, ইতা আশা ছাড়ি দে। বেকার ইতা ইনা পাইতে না। ইগু এখন আর তোর লগে যাইতো না। আমারও লাস্ট, আর তাইরও লাস্ট। মাইলিছে রে, মাইলিছে, মাইলিছে। শেষ। দুনিয়া সব, এ মুরব্বি, এ মুরব্বি, তুমারে মুরব্বি জানি দিছলাম, তুমি এখন, এ সোনামণি, সোনামণি, তুমি মনে করছো অন্য, এখানে অন্য কালুয়ান, এখানে শুধু রিয়েল কালুয়ান দিয়ে এসেছে, তার বউটা দিলা কইছি। এখানে, এখানে কিছু আসবে না, আরে, আরে। ওর রে, আমার বেটি লাগে। এই তো, এই। তোর বউ কি? এই যে বউ না। হে, ইনকে বয়রা, কান, কান, ঠেলা, ঠেলা, চল, আজকে তো, এই, এই, ওই দেখো, ওই দেখো, মাইলিছে রে, মাইলিছে। এই, এই, আমি রমজান দে কইমু রে, ওই, ইনকে বাড়া, আমি আমার রমজান দি গিয়া কইমু। দেখো, বউগুতা হারাইলাম রে, মাইলিছে। দেখো, সাইড। ও, দেখো, সাইড, কিলাম গা মাইলর ফুয়াতে ফিটিল। ও, আমি এখন গিয়া রমজান লাইন টইবো, দেখো, সাইড, আমার বেটি তো বিয়া দিলাম, তো দিলাম, ইল্লে বিয়া, এখন আমার বেটিও নাই। দেখো, সাইড, আমার সবতা বরবাদ করিলিছে। ও, ফাটা রমজান রে। ও, রমজান, নকয়, বেটি তো ইল্লা দেবাইছত দিয়া, এখন শিখ দেবাই দে। কিতা অইছে? ইয়াল্লা, ইয়াল্লা, মারিলিছে রে ভাই। তুই কান যাইতে? আমি ও কন্ট্যাক্ট করার বাজারো যাইতাম, সুপারির তুলা ব্যাপারে। তোর বুঝিনি, আমার বুঝিনি, বাসারে এখন সুপারি বাড়াই দিন। এই ইউঙ্গা ডোদা, ডোদা কানো। অইছে কিতা? সম্পূর্ণ এখন কেস তোর উপরে দিমু রে বুয়া। কিতা ব্যাপার, কিতা? ব্যাপার মারাইস না, ব্যাপার তো বহুত বড় ঘটনা ঘটাইছে। দেখ, চাইল তুই দিয়ে করে দিছিলে টেকা 10,000। ও। ওই দেখ, কিন্তু রে ভাই, আমি ও, তুই ও সবুতে বালা গো, ও হাসা মাতি, মিছা দিলাম, ক্যামেরা করমু। তুই আমার বেটি বুঝি দিলে, বেটি দিলে, নিও কালা বেটা লাগে। ওই, ও দিছলাম তো আমি। এ রে, এখন মুই যদি গেছলাম, গিয়া কইলে আমার বেটি দিয়ে সকালে গেছি, এখন উঠিয়া কয় বুলে, "কিওর বেটি?" আমার বেটি বুলে না করতে, তার বুলে আইতে ঘর হামাইতে দেয় না। এখন আমার বেটা মারিয়া ধরিয়া কান্দাই দিলে রে ভাই, এখন কত কিতা করে যায়। কই আর ওই যে, ও যে আমার যেন ও তো মাইর মারলো, মারিয়া তো বাড়ি দিয়ে কান্দাই দিলে। কোথায় নকল কিতা করা যায়? হে দিছে না নি তুমারে? আরে এমলা থাকি ধনী বেটা, আমার মারিয়া বেটা, কান্দিয়া ওই দেখছ না, ও লঙ্গিত লেবারি দেখছাই না, কিতা করতে পারি মারি। অস্থির অইও না, চলো আমিও লগে যাইমু। হে দিত না কিতার লগে? ও এখন ভিডিও করছি, আমি এখন থানাত নিয়া দেখাইমু, পুলিশে দেখাইমু, যদি আমি ও তৈলাম মোবাইল, যদি আমার বেটি যদি পাই না। দিব, দিব, আও, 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 এ আও। করা বেটা, কিন্তু তোরে শেষ করিমু। আও, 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 আমি যাইমু লগে। আমার দুই তিন গরু দেখা দিলে আমার বেটি নাই রে। ওই তুমি অস্থির অইও না, অস্থির অইও না ভাই, আও ভাই। আমার অত সুন্দর বউ কিতা রে ভাই। আও, আমি নিজে লগে যাইমু, আও সাইড, আও। এ তো ইলা বেইমানি করার কথা না। এই রে। মাত কথা মিলাই তিনটা হুরুতা রে ভাই, ও কালা বাটা তিনটা হুরুতা পর্যন্ত বিশ্বাস করে না। না, না, পয়সা নিছে তো। শেষ, শেষ। কত বড় মার্ডার, দেখলেন? কত বড় মার্ডার করছে। আরে ভাই, এখন যদি ফোন, ও ভাই ফোন, আমার যদি বেটি পাই না, তে তুই বাঁচিয়া যাইত না, বাপলা। দিব বেটি, দিব। তুই জেল কাটিবে লগে, হেও কাটবো। হে আগে ইলা আমি আরো দুই চাইর খান তারে ইয়ে করে আমি দিছি। ইটা লিল্লা আর চিল্লা বুঝতাম না, আমি এটা থানাত গিয়া ডাইরেক্ট দিমু, বুঝছস নি? না, না। হলা কে দিমু? আমার বেটি তুই বাগাই নিছত গিয়া। আও, তোর উপরে দিমু। ও জসিম, জসিম। ডাক দে, ডাক দে। ওই যে। রমজান ভাই নি? ও, কিতা রে বো, হে বেটা গিয়া। আবার আইছত তুই? ও না, ও না, তুই অনো সিরিয়াস আয়, বুঝছত নি, না, আবার আইছত নি? ডালুই আইছে না, না, এখন তারে খুদা মাদাম করিও না। হে সকালে গিয়া কান্দিয়া আমার বাড়িত পৌঁছিছে। কিতা ব্যাপার? তুমারে নু কইলাম সকালে তারে, তার বেটি দিয়া তুমি তুমার বাজু শেষ করিয়া তারে বেটি দিয়া খেদাইতায়। ভাই রে, কাইল সারাখান রাইত আমি বুঝছো নি, তার পিছে আছে বুঝছো নি, ঘুরিয়া। ও, ই বাদু তার মানে প্লাস্টিকর বদলা, এগু আছে, ওগু মন তো যদি বিশ্বাস করে না, তে গিয়া কও, পিছে দেখো গিয়া, ওগু তা তামারি বুঝছো নি, ফাড়া আমার তলে আমাই গেছে, ফাটাই লিছি। আর বুঝছো নি, সারা রাইত আমি ফোন দিছি, আর কালা উলা ওগে বুঝছো নি, খালি কট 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 করি খালি মুরগা লাখান খালি মাতে, বুঝছো না নি? আর আবার খালি ডর করে ভিতরে কইয়া ঘুমাই আমার বেটিগুনে মারিলিবো। এরে বুঝছো নি, মাতে তো আস্তা সকাল অইছে, মশার কামড় উমড় খাইয়া বুঝছো নি ভাই, আস্তা ঘুমাইতে ঘুমাই গেছে, লেট অইছে একটু আইতে সময়। আইয়া কইলে, "মরে বউ, তোর বউ, আবার বউগুতা দিলা।" হেউটে কয়, "তার বউ বুলে।" ভাইরে ভাই, এখন তার বউ, আমার বেটি ইগু আর হেদে না, ইগু কয় তার বউ। কিতা রে জসিম, ইতা কিতা হুনিয়ার? রমজান ভাই, হুনো, আগে তো চাইর পাঁচখান ওলা করলাম, করিয়া তো দিলাইছি, বুঝছো নি? ইয়ার এখন আর এখান বালা কাম করি, এখন আর আমি দিয়ার না ভাই। হে ইউঙ্গারে, ওই দেখো, ওই দেখো, রমজান ভাই সব দেখো, তুই ওই তো ফাটার মুখে দিয়ে দেও। ইটা কয়, বালা কাম নি, বালা কাম নি রে, বালা, বালা। বুধবার আইনি, বেটিন চাইনি। আমার বউ বুলে উঠে, বউ বুলে উঠে, বুলে বালা কাম বুলে। আমি আর দিতাম না ভাই। ও রমজান ভাই, দেও, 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 দেখি তা আমার দে রে ভাই। তুমি ইতা করিও না, ইলা মাতিও না। তার বেটি তারে দিয়া দেও। আমার বেটি লাগবো রে, উনকা চাকি চুর, চাকি চুর। রমজান ভাই, যাও। ইতা করিও না, ইতা তুমি জেল কাটিবা, তুমি জেল কাটিবা। না, হইতো না। ধাক্কাইও না। আমি থানা দিলাইছি। তুমি ও বাজু শেষ করি দেও। থানা দিলাইছি। না, শেষ আর নাই, আমার বেটি ইগু। তুমি কা করো গিয়া বুঝিয়াও গিয়া যাইবো নি? যাও, বুঝিয়াও গিয়া যাও। যাইতো না ইগু। ইয়া মাবুদ রে। যাইতো না। রমজান ভাই সাহেব, কিন্তু তোমার রেকর্ড অই গেছে ভাই সাহেব, তুমি জেল কাটিবা, তুমি কেন, আমি পুলিশে যাইমু, তুমি জেল কাটিবা, ভিডিও বানাই দিচ্ছি। তুমি বেটি তারে সমঝাই দেও, যাও, সাই। তুমি না যদি তুমি বিপদি বন ভাই তো, তুমি বিপদি বন ভাই। এখন হে বেটা ভিডিও সিডিও বানাইছে, তুই না মানে সারে নি জেল কাটাইন লইছে, তার বেটিগু তারে সমঝাই দে, সাইন। যা। আচ্ছা রে বাবা, ইতা কিতা মাতো গো? আমার বেটি, তার কিওর বেটি? যা। এই, এই, ওই তো। ওই, তার বেটারে কুদাইছা, কুদাইছা রে বা, তার বেটিগু ওই যে তার কিওর বেটি রে বা? আমার বেটি, যা। যা, যা, তার বেটা। তুমিও যাও, তুমিও লগে যাও, ওগুলো লগে যাও, তুমিও। এই, এই বেটা, ওই, যা। আমার বেটি বেটা, আমার বেটি তো এখন ওই, ওই, ওরে, যা। ওই তো, ওই গিয়া, আমার বেটি বেটা, যা রে। আমার বেটি লাগবে রে। এই রমজান ভাই সাহেব, রমজান ভাই সাহেব, আমার বেটি রে। রমজান ভাই সাহেব। বেটি নাই। এই, উনকা চুরা কুনা নডে, চাকি চুর পাইলিছি। চাকি চুরর চাকি চুর। আব্দুল লকদারে গিয়া ইয়ে করতে লাগবো। আব্দুল লকদার গেছে যাইয়া। হ্যাঁ, দূর তোর আব্দুল লক, তো বুঝাইয়া। কি? তান লগে মাতবা, তান লগে মাতবা। আমার মাতুন। এক কাম কর, তুই যা কি। এগি আমারে হেরান করিছে, বুঝছত নি? কুদাইয়া, কাদাইয়া। এক কাম কর। তুই ও বাদি আশেপাশে থাকিস, কুনু বাদি বইস। আর আমি, আমার গেছে একটা বুদ্ধি আছে, আমি বেটিগুনি আনতে পারি। বুঝছত নি? যা। যা, যা, মাতিস না। ওই দেখো না, ওখান পুরা বড় করি দেয়। বলা লইয়া বেটিগুলি দৌড়াইয়া বাগতে পারি। লুকাইতে এখানো বা হোসেন, ও ভাই, কুনু বাদি লুকাই যাই। হালা একবার বাড়িয়ে দেবে তো। ও বইলাম। আজ তুই বাড়িয়ে দেবে রে, উনকা খালা ফাটা সাগি। গাছুর, দেখাইত, ফেনা সর্দা, খৈর খারা, আলার আলা খালি বাড়িবে। আর আমি আমার বেটিরে বাগমু। কি, তা গেলা নি? ও গেছইন কি তো? ইয়া আল্লাহ, ওই দেখো, সাগি চুর একবার আমার চকুর সামনে, মারলি সে জানে, বই রে, না, তুই লড়বে, জাগি রে, ফুত, জাগি, দাঁড়ি, জাগি। গেছইন, গেছইন। যা, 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 যা রে, ফুত, যা। ওই তো হলো, আমি ওই তুই কি? বউ যাইছত নি? এই, দে, আমার বউ দিলে, আমার বউ দে রে। আল্লাহ। ওই বউ দে। ও বাবা, দালে লিছে আতো, মারি লিছে জানতে রে। দূর যা। ইয়াল্লা। ও রমজান, বন্ধ দিদি। তোর আজকে? হ্যাঁ। তোর আজকে কিতা অইছে? মারি লিছে, মাতিস না। কিতা অইছে, ক? এই রে, অলপ ব। ব চাইন, কিতা অইছে? ইয়াল্লা। হ্যাঁ। তুলার লাগি বুঝছত নি, খালা সাগি যেগু। ইগে তো মাইলিস রে ভাই, গিয়া পাই। ও খালি আমি লুকাইয়া বইছলাম। আর খালি হে দাঁড়িয়ে দেখতেছ, মাকতো দেখিলিছে। এগু তো কিছু টেরা বুঝি না, হে দিতে বেড়ে দিছে। আর টেরা মানুষের একটা বেড়া আছে, কিতা জানিস নি? দুগু দেখ, চাইর বাই দিছে, দেখবে তোর বাই দিছে এরিয়া। কিন্তু গিগে চার হবাই দি। আর কি দেখিলিছে কিতা করিয়া বুঝছত নি? আর দেখে ও একটা দাঁত অলিয়া কুদাম দিছে। হ্যাঁ? আর দাঁত দিলা বাল্লাও মারছে একটা। যদি গুছি রোগা পারতো কথা, গুছি রোগা বিচার রইল নি অনে। তুই তো যে পাগল অইছত, বেটি তো খুয়াইছত, এখন সারে বেটির কারণে তোর জান খুয়াইছে। হ্যাঁ? তোরে কইলাম আইও যাই গিয়া আব্দুল লকদার গেছে, তুই কইলে কিতা বুদ্ধি আছে, তুই যারে। যদি এখন তার বাল্লা এগু পড়তো, কিতা করলো নে? ইতা সব চিন্তা ছাড়। চল, আব্দুল লকদার গেছে যাই। তুই এখনো গপ পাইছত না নি? এই টেমা করে উঠে উঠে তুকাইলে ইল্লা রে ভাই। এগুলো আস্তা দিন লাগি তুকাইতে, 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 আইজও তুকাইছে, কাইলও তুকাইছে, আইজ এক মাস থেকে খালি তারে তুকা দিতো আছি। আয়, ওই যে পাইমু, এগুলো হাই না। আইজ পাইমু, আয়, আয়। আয়, বেটা তো কামে কাজে ব্যস্ত থাকে, গাঁওর সারা কামও বেটা এই করে সমাধান করে। তো বাজার যাই, দেখুন ভাই, আইতে হইতে নি। আই গিয়া। ইয়া আল্লাহ। কখন আইছে? উবা, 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 উবা। কিতা অইছে? উবা রে বাবা, ইয়া আল্লাহ, কিতা অইছে? কই আর বাবা? হ্যাঁ। তোমার কত লাগি তুকাই, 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 না রোজ দিন দাঁড়াই নিতে লাগবো। এই যে জানোয়ার এটা আর বুঝছো না নি? ইয়া আমার কথা বুঝি দিও, তো আমার বেটিগুলি এত একটা বেজা লাগলো, বেটি ছাড়ি দিছিলাম, আমার বাদে হিল্লা বিয়া দেওয়াই লইছে তার কোন নানার লগে। এখন কি আমার বেটি দেয় না, গেলে উঠে কয় বুলে, "কিওর বেটি?" বুলে, গিয়ে কয় বুলে, "তার তো দেয়" বুলে কয়। ইয়াল্লা, ই বিচার আমি কিতা মাইতাম? কিতা আমার এখন দুঃখে তিল গুড় উতারে বা। এখন হুনউক্কা, হে বেটা তো আমার লগ ছাড়ের না, আপনারে খুব তুকার, আপনারে পার না। আর অউ আমি জসিম ওগুরে পাইয়া, জসিমরে বুঝাইয়া কইরাম বুলে, মানুষটা যখন একটা বিপদো পড়ছে। ও জন আনি, ওই যে আমরা ওই যে গাঁও যে হিল্লা জসিম। জি অয়, জি অয়। হ্যাঁ, কিতা অইছে এখন? ও তো তারে বিয়া ওখান দিয়া, টেকা 10,000ও দিয়া দিলাম। এখন গেলাম তার বাড়িত, হে আরো যে গরম, কয় আমি এখন এখানে কিলা কিতা করো রে বা? আপনে একটা বার আউক্কা। একটা বার আউক্কা। তুমি যাও। না। এই, অন্য না। জি না। আও, চাচা, একটা বার আউক্কা। একটা বার আউক্কা, একটা বার আউক্কা। আপনে গেলে ইগু সমাধান অইযিবো। আও রে বা, চাচা, আও, আও। চাচা, সব পাইবা রে বা, আও, তিনটা হুরুতা রে বা, চাচা। হ্যাঁ? তিনটা হুরুতা আমার সব পাইবা, আও। কানো? ও, আও, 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 আও। আরে বা, যাও। হ্যাঁ। ওই দেখো, ওই দেখো, তারে যদি ডাকি, তে ঘরো থাকিয়া মানুষ দি কইবো, কও ঘরো না। দে, ডাক তো। আমি ডাকি আর জসিম। দে, ডাকো, ও জসিম। জসিম। ওই আও রে বাবা, আও। আবার আইছো নি? ও আইছি, আইছি। ওই, কথা নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি নো? ও লাইনে বও। ও বও। লাইনে বও, বও। তুমি বও। বও, বও, রমজান ভাই বও। ইয়াল্লা। অনু বও। ও জসিমরে কইয়ার। ও বেটায় কিতা কয়? কিতার ঘটনা কও চাইন? বেটায় কইবার কাম নাই, আমি কই। হ্যাঁ। চাচা, বুঝছো না নি? আমিও তা কিবা নাই, তোমরা বেটির লগে তোর বা করি আর এই বেটিরে বুঝছো নি, দুগু দুগু গুছা করি মারিচ্ছে। আমার বেটা বেটিয়ে বুঝছো নি, আমার উপরে বুঝছো নি, তর্ক করিছিল। আর আমিও ছাড়িচ্ছি, বুঝছো নি, ওর লগে লগে কিতা তালাক না কিতা ওটা দিলাইছি। জুশো উঠিয়া কিন্তু আমার দুইটা হুরুতা আছইন কিন্তু, ফুয়া এগু ফুড়ি এগু। আর এর বাদেও কিতা বলছো নি, ও বেটিগুনি গেছে গি বাবারে ফালাইয়া। এর বাদে তো বেটিগু আয় না, চাচা। ওদিন তো একলা 10,000 টেকা খারা দেন, ওদিন তোমার যে চুর দেখু যেন, চুরটা দেখু, নগুর লগে হগু ডাকাই, নগে ফাদার করে মারিং মারছে। আর মাঝখানে বুঝছো নি, আমার বেটি কইছে, লিল্লা না হিল্লা কিতা দেই না নি। ও, আমি আমার বেটি লিল্লা দিলাইছি। এখন বাদে কইছে, বাদর দিন নিছে, ইয়া বুঝছো নি, আস্তা রাইত তার ঘরো বুঝছো নি, ও ডসিমর ঘরো বুঝছো নি, পিছে আসলাম আমি। সারাখান রাইত মশা কামড় খাইয়া গিয়া আমি ঘুমাইছিলাম, বাদে আইছি। আবার বাদে বুঝছো নি, উঠে আমি বেটিতে বুঝছো নি, গিয়ে তো আর দেন, আমার বেটি কয়, বুলে, এ বিয়া করিছে, বুলে, এই গাড়ি তো না। তোর মাতলা ঠিক নি? মাত ঠিক আছে। এ বেটায় যখন বেটি ছাড়ি দিছে, তখন খুব ঘুরাফিরা করের, কুনুবায় কুনু লাইন পার না, হুরুতাও দুগু, খুব কষ্ট মষ্ট করের। ও আমার গেছে আইছিল, আমিও জসিম ভাইর লগে মাতিলাম, মাতিয়া কইলাম, "তুমি তো আগে ইলা দুই চাইরখান তুমারে দিছি, বাদে তার বেটারে বুঝাই বাজাই গছাইছি, টেকাও 10,000 দিছি, কইছি তুমি অখান করিয়া আর সকাল অইলে তার বেটিগু ছাড়িয়া দিলাইও, আর আমি আবার আরেক মেসাব আনিয়া আর বেটি তারে সমঝাইয়া বিয়া পড়াইয়া দিলাইমু।" এখন হে বেটি দেয় না। এখন সকালে আইছি, হে কয়, "বেটি বিয়া করছি, ছাড়বার লাগি বিয়া করছি নি।" আমার লগে আরো গরম গরম মাত। ও আপনারে কইলাম, আপনে ছাড়া ই গাঁওর তো সব বিচার আচার আপনার গেছেউ শেষ অয়। ইঙ্গে বয়রা কিনানোর। বয়রা তুই বয়রা। তুই মাতিস না। কিল মারি বুঝছি না, লেফটিনো গাতো ফালাই দিমু। চাচা, সমস্যা ইটা না বুঝছি না। আমার সুন্দর বেটি গুতা বুঝছি না। আস্তা গাঁও বাসা, এলাকা বাসা সুন্দর। আমার দুইটা হুরুতা আছে বুঝছি না, আপেল লাগান। আর আমার বেটিগু আরো সুন্দর। আর ও তো খালা যে চুর দেখু যে, না যে সাকি চুর, ইকে তো মনে করছে পাইছি। আর ও তো গছি দিছে। এখন তোমার দে, না চাচা। কিতা রে জসিম? তারা কিতা মাতইন? তুমি ওটা কাম করো, আমি জানি না। ও বা চাচা, আমি তো বিয়া করছি, ঠিক আছে। তো বিয়া করছি, এখন আমি কিতা ছাড়ি দিতাম? ছাড়বার লাগি কেউ বিয়া করেনি। মারিলাইছে জানে। এখন বেটি কিতা কয়? তাই কইছে যাইতো না আর। কইছে নি? ও। এখন তুমি বেটি ছাড়তায় নি? না চাচা, আমি ছাড়তাম না। রমজান, ইনো করার কিচ্ছু নাই। আর তুমার ইটা কে বুদ্ধি দিছে? হিল্লা বিয়া। আর বেটা লাগি দেরে আনি হিল্লা, শান্তা আমার বেটা লাগি। আর বিয়া নি ছাড়তো, আর তুমি বিয়া করতায়। শুকুরতেও বউ ছাড়ি দিলা। শুকুরতেও বউ ছাড়ি দিলা। ছাড়ার বাদে কিতা অইলো? লাগলো চিন্তা, আরে ইটা করলাম কিতা? ওরা শুকুরও ছাড়ি দিলা, আর বাদে হিল্লা আর বেটা লাগি দিলে ইটা। আরে! ওই আর ও চাচা। চুপ, বন্ধ কর, বন্ধ কর। আই দিছে জান। বন্ধ কর। অনো উবা, উঠি উবা, অনো উবা, উবা অনো। তুই না কোন দিন তুকারে? আমি তো লুকাই লুকাই থাকিয়ার, লুকাই থাকিয়ার। আর তুই কিতা বেটা বেটা? তুই তার বিয়ার ঠিকাদার অই গেছে নি? আর বেটা হিল্লা দেরে নিয়া। হ্যাঁ, দম লো। সব তাই বেটা ওকে করে। দম লো। আমার মাত অইলো গিয়া। সুকুটি গেল, বেটি ছাড়ি দিলা। ছাড়তায় দি আবার বিয়া করতায় কি? হ্যাঁ, আইবা। চাচা, এখন অতটা মাতো কিতা লাগি? এখন আমি আর বেটিগু পাইমু কিনা না, আমার সুজা কইয়া দিলে ইতা। ছাড়তায় দি বিয়া করতায় কি? আর বিয়া করতায় ছাড়তায় কি? এখন হে যদি ছাড়ে না, কিচ্ছু করার নাই। কিচ্ছু করার নাই। হুনো, হে যদি ছাড়ে না, কিচ্ছু করার নাই। জোর জবরদস্তি কুনু বিয়া অয় না। তুমি তো বেটি ছাড়িচ্ছো, ই বেটি তুমার লাগি আরেক বেটারে 10,000 টেকা দিয়া, অগুর লাগি এক রাইত বিয়া দিয়া, বিয়া নাকি ছাড়তো, তুমি বিয়া করতায়, তুমার জায়েজ নাই। যদি এসে বেটি ছাড়ি দে, জোর জবরদস্তি বেটি ছাড়াই দেও, তাইলে তুমি বিয়া করো, তুমার লাগি হারাম অই থাকবো, অই যিবো। ই বেটি তুমার জায়েজ নাই। জিনিসটা জায়েজ অয় কিলা, অখান তো কইয়া দাও। জায়েজ। অউ বেটায় যদি আরো 1 বছর, 5 মাস, 6 মাস লইয়া খায়, আর তুমার লাখান তার সুখ উঠে, আর ছাড়ে যদি, এর বাদে তুমি বেটি বিয়া করতায়, জায়েজ তুমার লাগি। যে হিল্লা দিলাইলাম, বিয়া দিয়া, বিয়া নিয়া, ছাড়াইয়া নিয়া বিয়া দিলাইলাম, ইটা জায়েজ নায়। ইগু জোর জবরদস্তি। এ তো মানে আমি কিতা হিল্লা দেওয়া, ইটা মনে করো, একদিন কি লাগি বিয়া দিয়া বাদে নেই না, এখন ইটা নাই, নাই। ইটা জায়েজ না, ইটা আগর যুগো মানষে করছইন। ইতা তো ময়-মুরব্বি আগে দিছইন, অউ হিসাবে আমরা অত এই যে বদমাশ, যে ঠিকাদার দেন, হে ঠিক ঠিকা লইছে দেন, হে কিতা বুঝে ঠিকা লইয়া আমার বেটিগু বাগাই দিলাইছে। তারে এখন আমার 10,000 করতে অইবো ইলা। উবা, তুমি যে উত্তেজিত অইও না। এখনকুর মাত অইলো গিয়া, আগর যুগ এখন নাই। আর আগর যুগর মানুষ বুঝ পাইছইন না। এখনকুর যুগর মানুষ শিক্ষিত অইতরা, মানুষ ইসলামিক লাইনে পড়িতরা, মানুষ শরীয়ত বুঝ পাইতরা, মানুষ শিক্ষিত অইতরা, মানুষ জ্ঞানী অইতরা, বুঝছো নি কথা? ইলা কিচ্ছু নাই। এক বেটি তুমি ছাড়ি দিলায়, আরেকগুরে বিয়া দিয়া বিয়ানে ছাড়াই দিলায়, জোর জবরদস্তি অইগেলো। ইগু তো শর্ত অইগেলো, কুনু শর্তে কিচ্ছু অইতো নায়। ই বেটি যদি ছাড়িও দে, আর তান লাগি বিয়া দেও, বিয়া তান লাগি অইতো নায়, জায়েজ অইতো নায়। কিয়ামত এখন তো তাইন হারাম বেটি লইয়া খাইবা। অউ বেটায় যদি বেটি যদি ছাড়ে তার স্বইচ্ছা মতো, আরো 2 বছর, 3 বছর বাদে কুনু ছাড়ে যদি, তো অতায় আবার বিয়া করতা পারবা। আর কুনু লাইন নাই বাবা, অকলতে আমারে আনছো, কিন্তু মোর করার কিচ্ছু নাই। তারে কইতাম ছাড়ি দে, হে বিয়া করিলা, করার কিচ্ছু নাই। আর তুমি না দেখিলাও, বেটাইন্তে হিকিলাও। দুই মাত মাতার আগে বেটিয়ে চুপ করি ছাড়ি দিলাইলা, ছাড়ি দিয়া গেলাই মূল্যায়ন গেছে। আর কিছু আছইন, জুরা তালি লাগাই দিলাইলা, হিল্লা দিবা দিলাইলা, ইতা কিচ্ছু নাই। চাচা ছাড়ি দিছো, শেষ, ওই তুমার লাগি আর শেষ। এখন বেটায় বিয়া করছো না, বেটার ওইগু, ইগু আমি তুমার আনিয়া দিবাই, দেখো লাইন নাই বাবা, অন্য বায় দেখো, আর কুনু কিচ্ছু নাই। যদি বেটা ছাড়ে না, ইনো মাতার কুনু ফাঁক নাই। যদি এখন ফাঁক থাকতো, তে কওয়া যাউক। এখন বুঝো না নি, হউতা তিনটা, হউতা কটা? দুইটা। দুইটা। এখন বুঝো না নি, বেটি ছাড়ি দিয়া। তো চাচা, আর পাওয়ার লাইন নাই। এখন যে বেটারে মারতাম, বেটার লাগি মাতার কুনু লাইন নাই, বেটা রাইট। তুমি কেস মামলা মত কিচ্ছু পাইতা না, বেটার বউ ইগু। বুঝাইছো কথা? ইটা নাই। তা দেখো কেন আপনে তুরা একলা একলা তার লগে তুরা মাতিয়া ইনো কিতা মারতাম? গুনা করতাম। ইটা তো আমার গুনা অইছে। তারা যদি কইতো টেকার বিষয়ে তুমি ছাড়ি দিলা, গুনা অইছে। আর বেটি যদি মানে না, বেটি হুনিয়া মানেন না। বুঝছো নি? ইটা তুমার নামর দেখো কিতা করতায়। এখন তুমার বেটিও তো মানেন না। জি না, আমি পারতাম না। বাবারে, ফোনই তো নিজর, তোর জানি। ওই যে আর কি, বাবা, ইটা মাতো আমি নাই। ইটা ও, স্যার, কুনু লাইন। ঠিক আছে, যাও, কিচ্ছু নাই। যাও দে। তুমার নামর ইটা মাতো, আমি কুনু রাইত মারতাম নাই। ইটা শরীয়তর মাত। আচ্ছা, তো চাচা যাও গিতে। বুঝাইছো না কথা? আমরা চলো, আমি মাত জি, জি। এই, ফাটা, ফাটা কানা, এই স্যার, এই স্যার, আমার স্যার, আমার স্যার, ও ভাই, আয়, ও ভাই, আয়, যাও, যাও, ও ভাই, আয়, যাও। ও ভাই, আইও, আয়, আয়। আমার বেটি। আইও, আয়, আয়, আয়। আইও, আইও, আর আইও, আর আইও, আর আইও। আমার লাগান ইলা বলছি, বলে কোনো মাইনষে করুক নাই, বেটিও নাই, হরুতাও নাই, আকালে বাকালে হেনাটা গেল। ইয়া আল্লাহ, আমার লাগান বলছি, কি করবো, এগুলো বহুত বড় এক বিপদ।